trapped. 덫이나 올가미. 함정을 의미하죠. 덫, 올가미 또는 함정. 덫으로 잡다 또는 덫을 놓다 할 때도 trap. 덫으로 잡다 덫을 놓다. 비유적으로 함정에 빠뜨리다. 몸의 일부나 옷등이 끼이다 할 때도 trap을 쓸 수 있습니다. I was trapped. 함정에 빠졌다. 또는 갇혔다. 둘 다 가능하고요. I was trapped. 함정에 빠졌다. 갇혔다. I trapped my coat. 내 코트가 끼었다 이 말입니다. I trapped my coat in the car door. 자동차 문에 끼었다. I trapped my coat in the car door.